มาทุกคน บ่าวเล่สิพามาไหว้สักการะพ่อแก่เงินล้าน นี่แม่นจุดที่สำคัญที่สุดเลยเจ้า มันจะอยู่ทางหน้าเลย หลังจากแก้กรรมแล้ว เฮาก็มาขอพรเลยบาดนี้ มีคนมาขอพรแล้วได้รางวัลที่หนึ่งประมาณเจ็ดคนแล้วได้เจ้า ถือว่าศักดิ์สิทธิ์แฮง ข้อยก็เลยลองมาเบิ่งกับนางเดือนเนาะ กับเดือนก็เลยมาขอพรเพื่อสิถืกรางวัลที่หนึ่งกับเขา เพราะว่าเห็นหลายคนมาก็ได้รางวัลหลายรางวัลได้ สังเกตเบิ่งคนไหม ขนาดข้อยมาแต่ 6 โมง 7 โมง ยังคนหลายปานนี้ จากขอพรแล้วก็มาผูกผ้าแดง แล้วก็เขียนชื่อเฮาใส่วันเดือนปีเกิดนะ ไปมัดอยู่บ่อนพ่อแก่ เพื่อให้เพิ่นรับรู้ว่าเฮามาขอพรจากเพิ่นแล้ว ให้ประสบผลสำเร็จ สาธุ ขอให้พ่อแก่ลัดคิวให้ลูกด้วยเถิด ถืกรางวัลที่หนึ่งนำเขาด้วยเถิด เป็นคนที่แปดเด้อ เอาละเจ้า บัดนี้ก็มาฮอดแล้วนี่ ตัวนี้ล่ะสำคัญที่สุด ที่เพิ่นสิให้หรือบ่ให้นี่ เฮาต้องนึกอธิษฐานแล้วก็ขอนำเพิ่น ขอสามตัวตรง มาลุ้นนำกันว่าสิได้เลขหยังนี่ ได้เลข 9 เด้อเจ้า ฮอบแรก กันเลยในหลักที่สองเนาะ ว่าสิได้เลขหยัง ลุ้นนำกันทุกคน ได้เลข 0 เจ้า ฮอบสุดท้ายแล้วเจ้า ตัวนี้แหละสำคัญ มาลุ้นนำบ่าวเล่ได้เลย เป็นเลข นี่ ใครอยากฮู้ว่าเป็นเลขหยัง เลขสุดท้ายแม่น ช่วยไลค์ช่วยแชร์ให้ข้อยแหน่เด้อ แล้วข้อยสิบอก ประมาณนอกจากพ่อแก่เงินล้าน ก็ยังมีเจ้าแม่ตะเคียนได้เจ้า อันนี้ก็ศักดิ์สิทธิ์คือกัน เบิ่ง